당신 마술을 믿습니까? 안나라 수마나라 안나라 수마나라. 이 신비한 주문을 듣고 마법에 걸린 사람. 잠깐만. 네, 바로 접니다. 재밌네요. 우리 동네 언덕에 작은 유원자나 있지. 근데 거기에 진짜 잘생긴 초대에 응해줘서 고마워. 마술사가 산대. 최고의 마술 공연으로 보답하겠습니다. 5월의 어느 날 우리를 찾아온 마법 같은 이야기, 신비한 마법 세상으로 여러분을 초대합니다. 이 마음이 고장났을 때는 어떻게 해야 되는지 알아? 주문을 외우면 돼. 현실에 지친 모두에게 따뜻한 위로를 전해줄 환상의 세계. 안나라 수마나라. 지금 시작합니다. 사실 처음이라 가지고 좀 대본을 안 갖고 와서 여기 주머니가 비어있는 주머니죠. 우리 마술사 리을 지창욱 배우님이 직접 한번 외워주시겠습니다. 저희가 자, 안나라 수마나라. 안에 있는 걸 꺼내주세요. 여기 있습니다. 아, 역시 우리 지창욱 배우 마술사 리을만이 할 수 있는 네. 놀라긴 일러요. 더 신기하고 다양한 마술들을 지창욱 배우가 직접 소화해냈다고 하는데요. 리을표 환상의 마술들 기대해봐도 좋겠죠?